นมัสการครับครับดีครับนมัสการพระอาจารย์ครับผมพสระวัมสดีหาควริัเชบษครับรอต้องรอแป๊บหนึ่งให้เข้าห้องกันมาก่อนมากันไม่เยอะก็ ในช่วงรอก็สามารถแชร์ผมไลฟ์สดทางเฟซแล้วก็แชร์ไปได้ครับตอนนี้เข้ามาแล้ว5 ท่านนะครับเข้ามาแล้ว5 ท่านนะธีรศักดิ์เดี๋ยวให้เวลาอีก2 นาทีนะเตรียมไว้ก่อนนะครับอีก2 นาทีแต่ว่าก็เดี๋ยวท่านที่เข้ามาตอนหลังก็สามารถเข้าได้นะครับผมจะคอยดูแล้วก็จะอนุญาตให้ท่านเข้าเพราะว่าบางท่านทราบว่ากำลังเดินทางก็อยากจะให้เป็นบรรยากาศแบบสบายๆไม่อยากจะให้เครียดนะครับไม่อยากจะให้เครียดมากก็คือก็เข้าใจว่าแต่ละท่านอาจจะมีกิจกรรมแต่ละวันไม่เหมือนกันเพราะฉะนั้นก็บางท่านอาจจะมีภาระจะต้องทําก็ไม่เป็นไรครับเข้ามาดูทางเฟซหรือว่ามาดูที่หลังก็ได้นะครับหรือว่ามาเข้าห้องที่หลังก็ได้ก็ไม่ว่ากันเพราะว่าเป็นแบบบรรยากาศสบายๆก็อยากจะ ให้ท่านเอาไปต่อยอดนะจากตรงนี้ท่านก็สามารถไปต่อยอดได้ครับโอเคนะครับอีก1 นาทีเราก็จะได้เริ่มนะครับเข้ามานะครับเดี๋ยวจะปิดเสียงไว้ก่อนนะครับท่านสมจิตตั้งกล้องให้ตรงๆหน่อยโอเคนะครับเดี๋ยวเราจะได้เริ่มเลยนะครับ Right, hello everyone, and welcome you to the Intermediate English for Monks. And today, Friday, the 3rd of July, 2020. And I understand that some of you may be a bit late, but you're welcome to join later on. As a part of our tradition, we normally begin our class with paying homage to the Triple Gem. So now you may get yourself ready. And before we start paying homage to the Triple Gem by reciting in Pali language together. When you're ready, could you please palm your hands together? นิมนต์ไหว้พระครับอะระหังสัมมาสัมพุทโธภะคะวาพุทธังภะคะวันตังอะภิวาเทมิ
สวาคาโตภะคะวะตาธัมโมธัมมังนะมะสามิสุปฏิปันโนภะคะวะโตสาวกสังโฆสังฆังนะมามินะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะRight, let me say welcome everyone again to the Intermediate English for Monks. Today, I would like to begin the lesson with a short meditation. At the same time, I'm going to give a very basic instruction. I thought this would be useful when you go to work abroad, when you go to work for the Thai temple, somewhere else in the world. And because quite often, the Western people or non-Thai people seek meditation guidance from the monks, but the problem is, our monks have limited English. So I want to begin the lesson with a short instruction on meditation. Well, now we're gonna do a very short meditation, probably for only 3 minutes. Now, when you are ready, could you please sit with a straight back? I'm gonna set the bell. So when you hear the bell, and then you can start closing your eyes. Please close your eyes, put both hands on your lap. When you close your eyes, make sure that you do not pressurize your eyes. Close your eyes the same way you are about to sleep. Then breathe in and breathe out normally. When you breathe in, you know it. When you breathe out, you know it. Do not try to force the wind into your nostril. Breathe in, breathe out normally as you do in your daily life. When you breathe in, you know it. When you breathe out, you know it. Relax the body and mind. Breathe in, breathe out normally. Distraction is normal for meditation practice. Whenever you are distracted, acknowledge it. You may name it distraction, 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 and then let it go. When we let it go, then bring the mind to concentrate on the breathing again. Relax the body and mind, breathe in and breathe out normally. Thank you.
Don't open your eyes yet. Observe the sound. And now you can slowly open your eyes. Slowly and mindfully open your eyes.เนมอนลืมตาครับตอนนี้เปิดไมค์ได้ครับเปิดไมค์ก็เดี๋ยวถามไทยสารทุกข์สุขดิบก่อนนะครับเป็นยังไงเรียนอันนี้เป็นอาทิตย์ที่สองใช่ไหมครับเป็นอาทิตย์ที่สองนะก็แต่ละท่านก็เข้มพอสมควรตอนนี้ผมเข้าไปดูนะอาจารย์แต่ละท่านนี่เข้มเพราะว่าเดี๋ยวก็มีการบ้านเดี๋ยวก็มีการบ้านWell, I can say that some teachers are very tough. ท่านเคยได้ยินคำว่า tough ไหมครับเคยได้ยินไหม tough คือท่านเอาคำนี้ไปใช้ก็ได้นะ very tough ก็คือแบบเป็นคนเข้มงวดนะครับ Well, because they have the good wish for all of you, they want to help you so that they work very hardin order to help you improve your English นะครับอันนี้มา9ท่านนะก็ไม่เป็นไรครับหลายๆท่านเดี๋ยวให้เข้ามาทีหลัง ก็กำลังพิจารณาอยู่ว่าจะยังไงครับหมายว่าคือลองทดสอบดูก่อนว่าถ้ามันแน่นไปผมปรึกษากับอาจารย์ด้วยคุณนะว่าถ้ามันคือถ้าท่านไม่ได้ทำอะไรเนี่ยโอเคครับแต่ว่าบางท่านมีภาระก็อาจจะลำบากนิดนึงRight. Well, today I want to begin the lesson with something not very serious. Perhaps it would be good for you to learn about the history of that Buddha Patipa temple. ผมมักจะใช้คำว่านะครับ it may or it mightit may or it might นะเดี๋ยวก็คือวันหลังผมจะได้พูดถึงว่าระหว่าง may กับ might เนี่ยมันใช้ต่างกันยังไงนะครับถ้าจะใช้ในความหมายเพื่อให้มันเป็น sound like a native speaker นะก็คือถ้าเราจะพูดภาษาอังกฤษให้มันดูดีก็สามารถทำได้นะครับคือแทนที่เราจะใช้คำเดิมๆซ้ำๆเสมอไปเนี่ยเราก็ใช้คำให้มันหลากหลายอันนี้มันเป็นทิปเพิ่มเติมเดี๋ยวผมจะเพิ่มเติมให้ในภายหลังSo, I would like to tell you about the brief history of the Buddha Patipa temple. เดี๋ยวจะปิดไมค์ก่อนนะ Okay. Oh, shit.โอเคเดี๋ยวเปิดไมค์ทุกรูปก่อนนะครับรู้สึกยังไม่ขึ้นเลยเดี๋ยวเป็นไรเนี่ยโอเคครับ Well, as I said earlier I would like to begin the lesson with the brief history of the Buddha Patipa temple Now you can see the design of that Buddha Patipa temple in Thai and also in English. In Thai, of course, everyone can read Wat Putta Patip Krung London Nai Praparumarachupatam. The Buddha Patipa temple, London, under the Royal Protonus. นี่คือภาษาอังกฤษนะครับ Back to 1964, when one meditation master by the name of Parasithimuni or Longpo Choduk Yanasithi, who was then the meditation master at Wat Mahathat, Bangkok. And many years before that, he had been teaching meditation and he went to learn meditation.Under the late Mahasi Sayadaw in Burma, when he returned to Thailand,
Then he established the meditation center at Wat Ma That with the support of Pra Pimula Tham, the late abbot of Wat Ma That. So in 1964, the English Sangha Trust invited Parasithimuni Chodok Yanasithi to teach Vipassana meditation in London. Here in the picture, you can see Parasithimuni was at Don Mueang International Airport on the 24th of May 1964. And he was about to fly from Thailand to England. And then the following day, they had arrived at the Hampstead Buddhist Vihara on the 25th of May 1964. In the picture here, you can see, and this is Pramaha Wijit, the second abbot. And he's still alive, but he's no longer a Buddhist monk. I thought he might be in his 90 something. I'm not quite sure about how old he is now, but he's old, but in general his health is fine. So in the picture, this is Pramaha Wijit, and who accompanied Parasithimuni as a secretary and also the interpreter. And because he was a young monk who spoke very good English, Longpa Chodok Yanasithi, I don't think he spoke any English, but he knew how to teach meditation. He was the meditation master. So Pramaha Wijit Tisathato accompanied Parasithimuni as the secretary and also the interpreter. They had arrived at Hampstead Buddhist Vihara on the 25th of May 1964. And then 2 years later, the Thai Buddhist communities, together with the communities of Buddhists from other countries, for example, from Sri Lanka, from Myanmar, even from Laos, from Cambodia, they unanimously agreed to establish a permanent Buddhist temple for the sake of the community. Then in 1964, on behalf of the Thai community, the Royal Thai Embassy possessed the house number 99 on Christchurch Road. And 99 on Christchurch Road, and turned it to be the first Thai Buddhist temple ever established in the Western country. So the own Buddha Pratipa temple is just about 20 minutes from Wimbledon. I've often passed there, but I never actually have a chance to look at the house. But as I see, it's no longer this house because they knock it down, they demolish it, and then they rebuild the new style house. And they had been there for nearly 10 years. You can see here from 1966 until 1975, before they moved to the present location in Wimbledon. There was the project to build the main temple in the Thai style, or Ubosat Hall in the Thai style. And the first plan was to build the Ubosat Hall next to the house. But because it was very narrow, so they changed their mind. They thought it would be better to look for the alternative place for the new temple. Then they came up with
Number 914 Column Road. I'm sorry, so I need to talk a little bit about this picture. On the 1st of August 1966, the Buddha Pratipa Temple was officially opened by His Less Majesty, King Bhumibol or King Rama the Ninth, together with Queen Sirikit. So the news was very attractive because here in England, also in Thailand, you can see daily news in Thailand and published this news on the 1st of August 1966. His Less Majesty, together with Queen Sirikit, preside over the opening ceremony of the Buddha Pratipa Temple. Right. And then in 1975, as I mentioned earlier, that the committee members were looking for the alternative place for the Buddha Pratipa Temple, they eventually found the Barangay House number 14 on Carlton Road in Wimbledon. The whole area is about 5 acres, not actually 5 acres, but nearly 5 acres in Thai, Sibrai. The monks officially moved in on the 17th of November, 1975. So this is the Barangay House in old days. And then in 1981, I thought this happened when the main temple was almost complete. So on the 1st of November 1981, His Majesty King Rama the 10th, who was then the Crown Prince of Thailand, came to present the Gatina robes to the Sangha of monks. So as you see here, I think there are 5 monks, but the head monk, you can't see the head monk clearly, but there were in total 5 monks, 1, 2, 3, 4, 5. And the monks who was on the 3rd is the present abbot, Pathep Pawanamongkon. And this one is Pathep Pawanamongkon. And this is Lungpho Pramahasambun, who passed away, I thought, last year. And now let's look at the present aerial picture of that Buddha Pratipa temple. So this is the house where all the monks are living in. We also have the bell tower here. If you look a bit further, you may notice the Wimbledon tennis court. From here to that Wimbledon tennis court, it normally takes about 5 minutes on foot. If you walk from here, then you just walk on this way. In 5 minutes, you will arrive at the Wimbledon tennis court. And this is another aerial photo of the main temple. And this main temple was completed in 1982. So you can see around the main temple, there are gardens,
trees, pine trees. And in this area, we have some kinds of rare species, and they are called badger. The badger, you can look for its meaning in your dictionary. And here again, the main temple. In autumn, yeah, in autumn, probably in summer. Yeah, some of them may be in summer. And here again, the Buddha the main temple of the Buddha Patipa temple. So if you have a chance to visit England, and you're welcome to visit the Buddha Patipa temple. Every year, we have residential retreat where Thai ladies are welcome to attend the 7-day meditation course. So this is Prathe Pawana Mongkon or Prakku Palat Thirawat, but his latest royal title is Prathe Pawana Mongkon. And at the moment, there are only 5 monks. Than Prakku Palat Warapun and Long Po have gone back to Thailand. I use the word have gone back because at the moment they are still there. So now there are only 5 monks. Right, so last one I want to show you. The picture of our child room. If you look at this, you can see this is the cheap Buddha statue or the cheap Buddha image. In fact, His Late Majesty King Rama IX named this black Buddha, Buddha Badipa. I thought this may be the reason why that the temple was named Buddha Badipa after the name of the black Buddha. This black Buddha is probably 700 to 900 years old because the image was probably erected during so-called Thai period. Yeah, so-called Thai period. Right, now I'm gonna stop sharing the screen and then I will tell you the story in Thai language. อันนี้คือให้ดูเฉยๆครับเพราะว่าผมพูดเป็นภาษาอังกฤษท่านไหนที่เคยทราบประวัติพุทธวัดพุทธประทีปอยู่แล้วเนี่ยก็จะพอจับใจความได้นะจับใจความได้ว่าวัดพุทธประทีปสร้างเมื่อไหร่แล้วเมื่อกี้มันมีข้อความภาษาไทยด้วยผมใช้และหลายคำนะที่ท่านสามารถเนี่ยอาจจะเอาไปใช้ได้อย่างเช่นนะพอผมพูดถึงวัดเก่านะผมก็จะใช้เป็น past tense เพราะอะไรครับเพราะว่าตอนนี้ตรงนั้นไม่ได้เป็นวัดแล้วแล้วบางช่วงผมก็ใช้เป็น past perfect อย่างเช่น they had been there for nearly 10 years they had been there for nearly 10 years before they moved to Wimbledon ท่านจะเห็นเงื่อนไข2เงื่อนไขเวลาเราใช้ past perfect ก็คือพูดถึงเหตุการณ์ที่มันเกิดขึ้นต่อเนื่องนะครับแล้วก็ไปสิ้นสุดแล้วก็มีเหตุการณ์ต่อจากนั้นอีกเราใช้ past perfect that had been there for nearly 10 years because as I said earlier we started in 1966 and then we moved to the present location in Wimbledon in 1975 which means that from 1966 until 1975 there had beenin Richmond อันนี้ครับคือพูดให้ฟังย่อๆสั้นๆนะทีนี้เข้ามาสู่เนื้อหาของเราครับมีท่านใดสงสัยจะถามไหมครับตอนนี้เปิดโอกาสให้ถามได้นะท่านใดถามก็ยกมือก็ได้ครับยกมือแล้วก็เปิดไมค์ได้ท่านเข้าใจไหมที่ผมพูดให้ฟังเมื่อกี้
เดี๋ยวผมชี้ตัวดีกว่านะผมจะให้เล่าเป็นภาษาไทยว่าที่ผมเล่าเป็นภาษาอังกฤษไปเมื่อกี้เดี๋ยวผมจะให้ท่านเล่าเป็นภาษาไทยผมจะไม่ถามพวกที่อยู่อังกฤษนะเดี๋ยวถามท่านรามปัญเชนก็แล้วกันท่านนรงค์อ่ะท่านนรงค์ลองเล่าเป็นภาษาไทยผมฟังหน่อยครับว่าเมื่อกี้เอาเท่าที่ได้นะไม่ต้องซีเรียสครับเอาเท่าที่ได้เอาเท่าที่ได้ เอาของท่านนรงค์ครึ่งหนึ่งของท่านมหาอมรสุทธิครึ่งหนึ่งเอาคนละครึ่งก็แล้วกันนะพูดประวัติวัดพุทธประทีปย่อๆเป็นภาษาไทยอาจารย์ได้ยินไหมครับได้ยินแล้วครับได้ยินแล้วแต่ถ้าท่านเอาไมค์ใส่ใกล้ๆเนี่ยมันจะเอาเสียบหูครับมันจะได้เมื่อกี้ได้ยินแต่ว่ามันจะไม่ค่อยชัดเอาว่าอย่างนั้นก็ได้ครับว่าอย่างนั้นก็ได้ไม่ต้องใกล้มากมันจะได้เสียงมันจะได้ไม่กระตุกมากลองพูดเป็นภาษาไทยฟังหน่อยวัดพุทธประทีปเกิดขึ้นยังไงมีอะไรยังไงใครไปเปิดอะไรต่างๆเปิดเมื่อวันที่เท่าไหร่เนี่ยลองพูดครับผมเข้าใจว่าวัดพุทธประทีปเนี่ยอยู่ที่ลอนดอนนะครับแล้วก็วัดเนี้ยมีการริเริ่มโดยท่านเจ้าคุณชดชขออภัยโชดกประเทศขออภัยก็คุณโชดกยานสิทธิเถระนะครับแล้วเจ้าคุณโชดกเนี่ยท่านก็เป็นอาจารย์กรรมฐานแล้วท่านก็เคยไปเรียนกรรมฐานเนี่ยจากพม่า ก็คือจากท่านมหาศรีเสียโดแล้วท่านก็มาเปิดขออภัยมาสร้างวัดที่วัดเนี้ยครับที่ลอนดอนแล้วจากนั้นก็มีครูบาอาจารย์อีกท่านคือวัดเนี้ยก็มีการสนับสนุนโดยจากพระพิมลธรรมนะครับครับไม่เป็นไรครับพอได้ใจความนะเอาอย่างนี้ดีกว่าผมถามคนที่อยู่อังกฤษนี่ดีกว่านะถามท่านสมจิตดีกว่าท่านสมจิตเนี่ยเมื่อกี้ที่ผมพูดเป็นภาษาอังกฤษไปเนี่ยท่านจับประเด็นได้ไหมคือผมรู้อยู่แล้วว่าท่านพอรู้จักประวัติศาสตร์วัดพุทธประทีปอยากจะให้เล่าให้เพื่อนๆฟังว่าวัดพุทธประทีปเนี่ยเริ่มต้นมาอย่างไรนิมนต์ครับครับก็ขอโอกาสครับอาจารย์ก็ตามที่ผมฟังก็คือวัดพุทธประทีปเนี่ยก็ครั้งแรกก็ได้นิมนต์หลวงพ่อพระราชชิมนีหรือหลวงพ่อโชดกครับมาสอนชาวฝรั่งที่พุทธวิหารแฮมสเตดในปีผมก็จำปีไม่ได้ครับอาจารย์ไม่เป็นไรสองน่าจะเกิน50กว่าปีนะครับที่พุทธวิหารแฮมสเตดแล้วก็อาจารย์พระมหาวิจิตรผมก็จำสมณศักดิ์ตอนนั้นไม่ได้นะแล้วตอนนี้เป็นอะไรก็ เป็นเซอร์เคิลอบอทก็คงจะเป็นเจ้าวาดรูปถัดมาครับแล้วก็ตอนแรกก็อยู่ที่พุทธวิหารแฮมสเตดแล้วคงจะสถานที่คงจะมีปัญหาเลยครับแคบก็ย้ายมาที่ถนนไครเชิร์ชนะที่ริชมอนด์ครับเป็นที่น่าจะแห่งที่2ที่เป็นทางการแล้วก็ในปี2507นะครับที่เป็นพุทธศักราชก็มีพระราชินีกับในหลวงก็คงมาเปิดปีอะไรนะปีเท่าไหร่นะ2507ครับ2507ไม่เป็นไรเดี๋ยวผมไปแก้โอเคครับผมก็จำไม่ได้ครับคือว่าแล้วก็ย้ายมาอยู่ที่บิมเบดันครับบิมเบดันนี่น่าจะพอแค่นี้ก่อนนะครับคือวัตถุประสงค์ของผมเนี่ยผมจะพูดให้สิ่งที่ท่านเนี่ยพอรู้บ้างอยู่แล้วเสร็จแล้วเนี่ยผมจะให้ท่านจับประเด็นนะครับจริงๆสิ่งที่ท่านจับได้เนี่ยก็ถือว่าดีใช้ได้ครับก็คือเราอาจจะไม่ได้ฟังเข้าใจทั้งหมดแต่ว่าคือจับประเด็นได้บ้างนะเดี๋ยวผมเล่าเป็นภาษาไทยให้ท่านเข้าใจเลยก็แล้วกันว่าเมื่อกี้ผมพูดอะไรไปบ้างนะครับผมพูดว่านะครับเมื่อปี2507นะครับอิงลิสสังคทัสเนี่ยไปนิมนต์หลวงพ่อโชดกมาแต่หลวงพ่อโชดกท่านพูดภาษาอังกฤษไม่ได้นะก็มีท่านอาจารย์มหาวิจิตรเนี่ยตอนนั้นเนี่ยเป็นพระหนุ่มเหมือนพวกท่านทั้งหลายแหละนี่แหละพูดภาษาอังกฤษได้อะไรได้ครับท่านก็เลยเดินทางมาเป็นเลขาแล้วก็เป็นล่ามด้วยทีเนี้ยตอนที่มาแรกๆเนี่ยไปอยู่ที่แฮมสเตดบูดิสฟิฮาราซึ่งตรงนั้นเนี่ยเป็นที่ของอิงลิชสังคทัสนะครับมีพระคนแคนาดาชื่ออนันทเมตยะเนี่ยท่านเคยไปเรียนกรรมฐานที่วัดหมาท่าแล้วก็อยากจะนิมนต์หลวงพ่อชดกมาสอนเพราะว่าท่านรับสอนไม่ไหว
ก็เลยอยากเก็บนิมนต์ครูบาอาจารย์มาสอนนะครับปี07เนี่ยมาสอนเดินทางในช่วงวันวิสาขาบูชาพอดีนะครับแล้วก็สอนอยู่ประมาณ2ปีนะ2ปีจนกระทั่งว่าปี09นะครับก็คือก่อนนั้นเนี่ยก็คิดว่าเออเราน่าจะมีวัดของเรานะก็โดยความร่วมมือสถานทูตทางชุมชนคนไทยคนชาวพุทธศรีลังกาพม่าอะไรต่างๆเนี่ยก็อยากจะมีวัดกันก็เลยได้ไปซื้อบ้านเลขที่99ถนนไครเชิร์ชนะครับซื้อในนามสถานทูตแต่ว่าเงินที่ซื้อก็เงินบริจาคบ้างเงินรัฐบาลบ้างแล้ววันที่1สิงหาในหลวงรัชกาลที่9เสด็จพร้อมด้วยสมเด็จพระราชินีสิริกิติ์นะครับมาเปิดอย่างเป็นทางการคือวันที่1สิงหาคม2509เพราะฉะนั้นฐานะปีที่เปิดวัดจริงๆก็คือปี2509นะครับปีนี้ก็2563แล้วจริงมันเกิน50ปีไปแล้วนะแล้วก็ย้ายมาอยู่ที่นี่ปี2518นะครับจนถึงปัจจุบันนะนี่ก็คือเรื่องย่อๆสั้นๆนะครับ Right so now let's continue ทีนี้ว่าต่อครับผมใช่ไหมจบแล้วจบแล้วนะเดี๋ยวผมจะเข้าบทเรียนต่อครับทีนี้นะครั้งที่แล้วนะครับเราพูดถึงเดี๋ยวผมจะแชร์สกรีนนะครับLast time we talked about the aims of learning English. Hold on. The last time we talked about motivation, getting to know each other, aims of learning English. And today I want to talk about understanding geography.If we have enough time, we may talk about understanding British accents. นะครับคือยังอยู่ในยูนิตแรกก็คือที่เราพูดไปแล้วเนี่ยก็คือเรื่องของ creating motivation การสร้างแรงบันดาลใจสร้างแรงจูงใจนะครับ getting to know each other. I think we have done so introduction, and then we have talked about aims of learning English. Today.We're going to talk about understanding geography. Geography แปลว่าอะไรครับภูมิศาสตร์ภูมิประเทศท่านเคยเห็นคำนี้มาก่อนใช่ไหมครับ geography หลายท่านเนี่ยอาจจะไม่เคยเห็นนะจานอดุลเดี๋ยวเพิ่งรับ เข้าสมาธิเลยอย่าเพิ่งรับอ่ะท่านมหาวิเชษฐ์เคยเห็นคำว่า geography ไหมครับเคยได้ยินคำนี้ไหมเคยครับในรายการ National Geography นั่นแหละโอ้โหมันเยอะแยะไป geography แม้แต่ชื่อ title of magazine ก็ยัง geography นะ right before I talk about geography I have some story to share with all of you นะครับเดี๋ยวผมจะพูดเรื่องหนึ่งให้ฟังนะมันต่อจากตรงเนี้ยครับต่อจากเรื่องวัดพุทธบัณฑิตนี่แหละนะเดี๋ยวจะแชร์สกรีนอีกครั้งหนึ่งนะครับจะเป็นคนละสกรีนRight before I talk about the geography, I want to tell you the story. And as I remember, this story was told by Goenka. I read this story from the book entitled The Art of Living. Some of you might have read this book before. Well, as I remember,There was a young professor with the long tails of letters after his name, for example, and he has got a PhD, he has got many MA or whatever degrees he obtained. But this young professor had very little experience of life in order to accumulate life experience.He hired a chip
so that they can sail on the ocean. In that ship, there was the old sailor who was an illiterate, please remember this word. And this old sailor has been working in that ship for many years. He might be the most senior sailor in that ship. Every evening, the old sailor liked to have a conversation with the young professor. They enjoy talking and chatting. And then at the end of their conversation, before the old sailor left for his cabin, the young professor asked, "Old man, have you studied geology? Because this old sailor was illiterate. He had never been to school or college. He hadn't studied anything. So he didn't know what geology is." He asked the young professor, "What is that, sir?" "Well, geology is the scientific study of Earth. We live on Earth, but you haven't studied geology. So you have wasted a quarter of your life." The Osler went away with long face. He thought it must be true, as the young professor said that I have wasted a quarter of my life because I haven't studied geology. And then the next evening, they had the conversation again. And this time, before the old sailor left for his cabin, he was asked by the young professor again, "Old man, have you studied oceanography?" "What is that oceanography?" "Well, it is the scientific study of the sea. You work in the ship, you work in the ocean, but you haven't studied oceanography, so you have wasted half your life." Again, the author went away with long face. He thought it must be true, as the young professor said, that I have wasted half my life because I haven't studied oceanography. Then for the third night, the old sailor and the young professor had conversation again. Before they finished that conversation, the young professor asked the old sailor that, "Old man, have you studied meteorology?" Meteorology. You can try to pronounce this word again and again. Meteorology. Meteorology. "Oh, what is that? What is that, sir? I haven't heard this word before in my life. What is that?" "Well, meteorology is the scientific study of the weather. For example, today the weather will be very nice here in England. We have got the sun and sometimes we have rain. I thought now in Thailand, the weather is very warm or very hot." "Well, this time," the young professor said, "it is very dangerous that you haven't studied meteorology because you work in the ship. It is very necessary to know what the weather will be like each day. So if you haven't studied meteorology, it is very dangerous. So you have wasted three quarters of your life." And again, the oscillator went away with long face. He thought to himself, "It must be true that I have wasted three quarters of my life because I haven't studied geology, I haven't studied oceanography, I haven't studied meteorology. So I have wasted three quarters of my life." However, one evening, the old sailor came running to the cabin of the young professor and cried, "Professor, sir, have you studied swimmology? Have you studied swimmology?"
Although the young professor had read many books, but he had never heard this word before. Swimmology. What is that? And what do you mean by saying swimmology? So the young professor was confused because he didn't know what swimmology actually means. Then the counselor said, "Sorry, sir, can you swim?" And why you say that? Well, our ship has struck a rock. Our ship has struck a rock and now is sinking. Those who can swim may be able to reach the nearby shore, but those who can't will surely drown. So you can see here, this is the Titanic, when the Titanic was sinking. All right. ทีนี้จะ stop screen ครับเปิดไมค์ได้ครับเปิดไมค์ถามท่านมหาสุรชาติก่อนท่านเคยได้ยินเรื่องนี้ไหมครับคุ้นๆครับพระอาจารย์เพราะว่าเคยไปโกเอนก้าอยู่ครั้งหนึ่งเนี่ยถ้าท่านเคยไปโกเอนก้าผมว่าท่านต้องเคยฟังเรื่องนี้นะคือผมจำได้ว่าอดีตอธิการบดีองค์กรนั่นก็เคยเล่านิทานเรื่องนี้ให้ฟังเรื่องเนี้ยเรื่องสวิมโมโลจีเนี่ยว่ายน้ำวิทยาเนี่ยผมอ่านหนังสือเนี่ยหลายสิบปีแล้วนะแต่ผมเอามาใช้อยู่เรื่อยๆผมก็เลยจำได้เพราะว่าเวลาผมเทศสอนเนี่ยผมก็จะเอาตรงเรื่องเนี้ยมาเล่าให้ฟังอ้าวใครอาสาจะสรุปเรื่องเป็นภาษาไทยให้เพื่อนๆฟังหน่อยที่ผมพูดเป็นภาษาอังกฤษเมื่อกี้ท่านลงมาไปแล้วมีใครจะอาสาไหมครับนิมนต์ยกมือคือแค่ไหนก็ได้เข้าใจแค่ไหนก็ได้คือมันต้องแสดงความกล้าออกมานะไม่มีเลยเหรอถ้าไม่มีถึงครับขอเฉพาะเป็นคำถามได้ไหมครับก็คือแบบว่าที่แบบว่าประเด็นคำถามได้ครับยังไงก็ได้คือประเด็นเนี่ยประเด็นก็คือผมอยากจะให้ท่านเนี่ยจับใจความสำคัญให้มันได้ท่านไม่จำเป็นต้องรู้ทุกคำการฟังภาษาอังกฤษเนี่ยถ้าท่านเข้าใจก็ว่า context เวลาท่านฟังเนี่ยส่วนใหญ่ท่านจะติดปัญหาตรงที่ฟังไปด้วยแปลไปด้วยพอฟังไปด้วยแปลไปด้วยมันทำให้ช้าทีนี้ก็คือการพัฒนาเทคนิคการฟังก็คือฟังไปแล้วก็พยายามทำความเข้าใจไปเลยอย่าไปเสียไปรับแล้วว่ามันคืออะไรก็คือไม่เข้าใจก็ข้ามไปไม่เข้าใจให้ข้ามไปแล้วพยายามจับใจความทั้งหมดให้มันได้ไม่ได้รู้ทุกตัวเพียงแต่ว่าจับใจความทั้งหมดให้มันได้ท่านลองว่าดูครับท่านมหาอมรสุทธิครับก็คือก็ประเด็นหลักก็คือเป็นคำถาม Have you studied อย่างเช่น geography ก็คือว่าคุณเคยเรียนเกี่ยวกับภูมิศาสตร์หรือเปล่าแล้วก็เป็น Have you studied geology ก็คือคุณเคยเรียนเกี่ยวกับธรณีวิทยาหรือเปล่าHave you studied oceanography ก็คือคุณเคยเรียนเกี่ยวกับสมุทรศาสตร์หรือเปล่าแล้วก็ Have you studied meteorology คุณเคยเรียนเกี่ยวกับอุตุนิยมวิทยาหรือเปล่าแล้วก็ Have you studied swimmology ก็คือคุณเคยเรียนเกี่ยวกับว่ายน้ำวิทยาหรือเปล่าประมาณนี้ครับอาจารย์ก็พอจับใจความได้นะคือประเด็นผมมีแค่ว่าผมพูดเรื่องราวให้ฟังเลยครับแล้วท่านจะเห็นเป็นภาพเลยนะอย่างผมเนี่ยเวลาผมฟังอะไรต่างๆเนี่ยผมก็จะเห็นเป็นภาพเลยนะผมไม่ได้แปลผมมองเห็นเป็นภาพไปเลยถึงแม้ว่าผมก็ยังไม่ใช่ว่าคำนี้ตัวผมจะรู้หมดนะแต่ผมรู้ส่วนมากเนี่ยผมจะรู้ทีเนี้ยพอรู้ส่วนมากเนี่ยเราก็จับใจความสำคัญมันได้ครับบางคำเราไม่รู้เราก็ไม่ต้องมีสนใจมันแล้วก็ปล่อยมันไปก็คือก็ค่อยพัฒนาไปนะท่านมหาอดุลมีอะไรจะพูดไหมครับ You have anything to say สรุปที่อาจารย์ถามว่าจะสรุปเรื่องได้ไหมใช่ครับครับก็จะสรุปตามที่ได้ฟังมาก็คือว่ามีเรื่องเกี่ยวกับชาวเรือสองคนคนหนึ่งเป็นศาสตราจารย์หนุ่มอีกคนหนึ่งเป็นน่าจะเป็นคนขับเรือที่อายุมากแล้วใช่เหรอท่านประสบการณ์ในการเซเลอร์ไหมครับครับเซเลอร์ Sailor. ทีนี้ทั้งสองคนเนี่ยก็เดินทางไปด้วยกันครับคนแก่กับคนหนุ่มเดินทางไปด้วยกัน
ก็เขาจะคุยกันสนทนากันเป็นเรื่องปกติก็จะคนแก่ก็จะถามว่าคนหนุ่มก็จะถามคนแก่ว่าเจ้าเคยศึกษาเกี่ยวกับศาสตร์ต่างๆบ้างไหมไม่ว่าจะเป็นภูมิศาสตร์หรือว่าจะเป็นมหาสมุทรศาสตร์หรือว่าจะเป็นอุตุนิยมศาสตร์เนี่ยก็คุยกันเรื่องปกติธรรมดาก็จะถามกันไปถามกันมาทีนี้พอมาถึงช่วงหนึ่งของการเดินทางไปนั้นเนี่ยเกิดอุบัติเหตุก็คือเหตุเกิดถึงคราวที่เรือจะต้องล่มทีนี้ก็ต่างคนต่างก็จะพยายามเอาชีวิตรอดก็พอดีว่าคนหนุ่มคือศาสตราจารย์หนุ่มนั้นน่ะมีแต่ความรู้อยู่ในตำราแต่ในความรู้ที่จะเอาชีวิตรอดในสถานการณ์ฉุกเฉินเนี่ยไม่มีครับเพราะว่าอะไรครับก็หมายความว่าเขามีความรู้อยู่ในตำราแต่พอถึงสถานการณ์ฉุกเฉินที่จะต้องเอาชีวิตรอดอย่างเช่นการว่ายน้ำแกพอถึงจังหวะฉุกเฉินพอเรือล่มแล้วเนี่ยปรากฏว่าแกว่ายน้ำไม่เป็นเนี่ยครับเมื่อกี้ผมลืมบอกไปว่า this young professor didn't know how to swim because he never jumped into the swimming pool so the author said you have wasted all your life because you haven't studied swimmology คือสรุปมันอยู่ตรงนี้ครับสรุปว่าเซเลอร์ท่านเคยได้ยินไหมครับเซเลอร์นักกะลาสีนักเรือกะลาสีคือคนที่ทำงานในเรือครับบางทีก็ใช้เป็นแคปตันนะแคปตันตรงเนี้ยก็คือบางมันแล้วแต่แหล่งข้อมูลครับบางที่ก็คือจากเซเลอร์เนี่ยเป็นแคปตันก็มีเป็นกัปตันเรือครับบางเรื่องก็ใช้เป็นกัปตันเรือแต่ผมใช้ข้อมูลจากหนังสือของโกเอนก้าก็ใช้คำว่าเซเลอร์โอนเซเลอร์และอีกคำหนึ่งที่ท่านอาจจะไม่เคยได้ยิน illiterate เคยได้ยินไหมครับ illiterate ไม่เคยผมพิมพ์ให้ดูครับ illiterate เคยเห็นผ่านตาเขียนยังไงอะไรครับ illiterate อ่านหนังสืออ่านเขียนไม่ได้ unable to read or write แปลว่าอะไรครับ unable to read or write อ่านหนังสือไม่ได้เขียนหนังสือไม่ได้เป็นคนไม่รู้หนังสือครับ illiterate แปลว่าไม่รู้หนังสือนะก็คือ illiterate อย่างพวกเราไม่ได้เป็น illiterate ครับเพราะว่าเราอ่านออกเขียนได้แต่ว่า illiterate หมายถึงคนที่อ่านออกเขียนไม่ได้นะครับคือยกตัวอย่างเรื่องนี้ให้ท่านมาไม่ให้ท่านดูเพราะว่าเป็นการพัฒนาทักษะการฟังแล้วก็ในขณะเดียวกันเนี่ยถ้าท่านเคยฟังเรื่องนี้มาก่อนเวลาท่านมาฟังซ้ำอีกครั้งหนึ่งเนี่ยเป็นภาษาอื่นเป็นภาษาอังกฤษผมว่ามันจะทำให้ท่านเนี่ยเข้าใจได้ดียิ่งขึ้นนะครับ well now we're gonna move onTo the next slide, and as I said earlier, that today we're going to talk about the geography. นะก็คือพูดถึงเรื่องภูมิศาสตร์ของประเทศอังกฤษนะครับโอ้ผมลืมบันทึกไว้เลยไม่เป็นไรเดี๋ยวจะไปโหลดจาก Facebook เอาลืมบันทึกแต่ไม่เป็นไรครับเดี๋ยวจะไปโหลดจาก Facebook เอาเดี๋ยวให้ดูสไลด์ครับวันนี้เราจะมาทำความเข้าใจเรื่อง geography นะครับเดี๋ยวจะปิดเสียงทุกท่านไว้ก่อนนะSo you already know what geography is or what geology is. The reason why I want to talk about this topicBecause I think before we learn about the language, we need to have some background about geography. And now when you look at this world map, you can see where you are. Some of you are now in Thailand, and some of you are in India. And then many of you are in the UK or United Kingdom.You can see from here, Thailand, India, and then United Kingdom or England, somewhere here. So this is the world map. This is the world map from Thailand to England by aeroplane
it normally takes about 12 hours. Direct flight, about 12 hours. But indirect flight, probably 16 hours. So you can say, you can choose to go to the state or to America and even to Russia. And we have many Thai temples in Europe. So this whole European countries in this area, from England to Europe, it depends where you are going to. And if you fly to Amsterdam, it only takes 50 minutes from London. But if you go further, for example, to Sweden, it may take about 2 or 3 hours. I think we also have the Thai temple in Finland, Right, so now we go to the next slide. I thought once you may inquire with the UK, Great Britain, England, and then you are a bit confused. So me too, before I came to England, I was confused. I still remember when I went to the post office in Bangkok. Then I wanted to send my application form to the university here in England. So I didn't actually write England. Instead, I wrote the UK. And then the staff at the post office didn't know where the UK is. I said, oh, England? Well, you better write England on the envelope. But in fact, if you just write the UK, that is enough. Well, today we're going to talk about the difference between the UK, Great Britain, and England. Here, the UK, Britain, Great Britain, the British Isles, England, what are the difference? Right? I think all of you can read this. It's an issue we are often confused. The UK, Britain, Great Britain, the British Isles, Isles, England, what is different? So today we're going to talk about the UK, British, Great Britain, and England. Now let's see. Maybe you can read this in the mind. Yeah. I will give you 50 seconds. Long an and any nejai. They just have an oxygen can look and nejai gone. Oh, yeah. Love a light. ไม่ถึง30นาทีแล้วก็ไม่รู้จะจบหรือเปล่าวันนี้เดี๋ยวจะพยายามเอาตัวนี้ให้จบนะ Right, so now we're gonna see who will volunteer to read this out loud for everyone. ท่านสุภสินครับท่านสุภสินลงอ่านก่อนเอาประโยคแรกก่อนท่านเอาประโยคแรกก่อนครับ The UK is short to the United Kingdom of Great Britain and Northern Ireland.Quite a mouthful. พอแค่นี้ก่อนครับ The UK is short for the United Kingdom of Great Britain and Northern Ireland. Quite a mouthful. ท่านจับประเด็นได้ไหมครับว่าเขาพูดว่ายังไงเขาบอกว่า UK นะก็มี United Kingdom และไอ
Great Britain and Northern Ireland ก็คือมี2ที่อยู่กันเรียกว่า UK ที่ผมจับประเด็นได้คือ Northern Ireland น่ะก็คือไอแลนด์เหนือกับGreat Britain ครับคือ UK คือคำย่อมันคือ UK นะครับ UK เนี่ย UK เนี่ยเป็น short for the United Kingdom of Great Britain and Northern Ireland นะครับถ้าเราใช้คำว่า UK เนี่ยมันหมายถึง the United Kingdom of Great Britain and Northern Ireland นะครับหมายถึงเนี่ยแต่ตัวนี้ก็คือเป็นตัวย่อเฉยๆนะคำว่า quite a mouthful หมายถึงอะไรครับค่อนข้าง mouthful ท่านรู้จักคำว่า mouth ไหม mouth ปาก mouthful แปลว่าอะไรครับไม่เต็มปากค่อนข้างไม่เต็มปากครับแปลว่าคือถ้าจะในความหมายนี่คือมันค่อนข้างที่จะยาวก็ค่อนข้างที่จะยาวชื่อประเทศมันค่อนข้างยาว mouthful คือเต็มปากนะก็คือแต่เราจะไม่แปลคำว่าเต็มปากตรงๆนะทีนี้ท่านต่อไปครับเดี๋ยวผมดูก่อนว่าใครนะท่านมหาสุรชาติอ่านประโยคต่อไปครับ it's ท่านมหาสุรชาติเปิดไมค์ยังครับ yes อาจารย์ครับนิมนต์ครับ it is a sovereign state in the same way as France or the USA butIt is made up of four countries: England, Scotland, Wales, and Northern Ireland. ขอบคุณครับ It is a sovereign state in the same way as France or the USA, but is made up of four countries: England, Scotland, Wales, and Northern Ireland. นะครับให้คนอ่านสรุปก่อนว่าเข้าใจว่ายังไงครับประโยคเนี้ยก็ไอ UK เนี่ยครับเป็น sovereign state นี่ sovereign นี่ผมไม่แน่ใจครับแต่เคยเห็นในคอนเท็กซ์ที่เกี่ยวกับกษัตริย์หรือการปกครองพวกนี้ครับแล้วก็ซึ่งก็เป็นลักษณะเดียวกันกับฝรั่งเศสแล้วก็ USA แล้วก็แต่ว่าประกอบด้วย4ประเทศด้วยกันก็คืออังกฤษสกอตแลนด์เวลส์แล้วก็ไอร์แลนด์เหนือครับถูกต้องครับคือคำนี้ครับ sovereign state หมายว่าคือเป็นรัฐที่มีการปกครองเป็นของตนเองนะครับท่านจะไปหาดู dictionary ก็ได้ครับผมเมื่อก่อนก่อนหน้านี้ที่ผมสอนชั้นต้นเนี่ยผมแนะนำให้ซื้อ dictionary ที่เป็นแอปนะเป็นผมใช้ advanced learner dictionary ของมหาลัย Cambridge นะครับคือถ้าท่านใดใช้สมาร์ทโฟนเนี่ยผมแนะนำให้ซื้อเพราะว่าอันเนี้ยผมซื้อมาตั้งแต่10กว่าปีแล้วผมก็ยังใช้อยู่แล้วมันใช้ได้ดีตรงที่ว่ามันมีประโยคคำประโยคตัวอย่างให้แล้วก็ออกเสียงให้ได้ด้วยนะครับเดี๋ยวผมจะดูความหมายคำว่า sovereign เนี่ยมันคืออะไรนะครับก็คือในความหมายนี้ถูกเขาใช้เป็น adjective นะครับเราก็จะดูตัวที่ adjective ได้ให้ออกเสียงดู sovereign นะครับออกเสียงว่า sovereignsovereign ในที่นี้ having the highest power or being completely independent นะครับนี่คือความหมายที่ใช้ในเป็น adjective นะครับทีนี้ท่านใดนะครับท่านใดเนี่ยใช้สมาร์ทโฟนนะผมแนะนำให้ซื้อแอปของมันชื่ออะไรนะ English Learner Advanced Learner นะครับ English Dictionary ของมหาวิทยาลัยเคมบริดจ์ประมาณ13ปอนด์นะผมซื้อนานตั้งประมาณ10กว่าปีแล้วเพราะยังใช้อยู่แล้วก็มันดีตรงที่ว่ามันออกมันเป็น talking dictionary ได้ด้วยทีนี้เราอยากจะรู้ว่าคำไหนมันออกเสียงยังไงสเตรทยังไงเนี่ยครับผมก็ใช้วิธีฟังจากอันนี้แหละบางทีภาษาอังกฤษมันไม่ได้ออกตามที่มันเขียนเสมอไปเหมือน Wednesday อย่างเงี้ยครับ Wednesday มันไม่ได้ออกทุกตัวนะหรือแม้แต่อะไรครับKnifeที่แปลว่ามีดเนี่ยตัว K มันไม่ได้ออกเสียงเลย knife ที่แปลว่ามีดนะครับไม่ได้ออกเสียงเพราะว่ามันไม่ได้ออกเราจะไปออกว่า knife มันก็ไม่ถูกนะหรือจะบอกว่าคุกเข่าเนี่ย kneel down เราจะไปออกเสียงว่า kneel down อย่างนี้ก็ไม่ใช่นะเพราะฉะนั้นเนี่ยผมว่าซื้อ talking dict ที่เป็นแอปเนี่ยครับจะช่วยท่านได้เยอะเลยนะนิมนต์ท่านต่อไปครับท่านอะไรครับท่านมหาท่านณรงค์ท่านณรงค์อ่านประโยคต่อไปครับ For
American the best analogy would be that the UK is like the USA. With why is for consistent consistent countries are like this. All states นะครับ for Americans ตรงนี้พูดถึงสำหรับคนอเมริกันนะ for Americans หมายถึงคนที่เป็นอเมริกันนะครับ the best analogy would be that the UK is like the USA whilst is for consistent countries are like states ท่านนรงค์เข้าใจว่ายังไงครับมีคำไหนที่ท่านไม่ได้ไหมในนี้ประโยคนี้analogy เคยได้ยินไหมครับ analogy แปลว่าความคล้ายคลึงกันใช่ไหมครับความคล้ายคลึงหรืออุปมาอุปไมยหรือว่าการเปรียบเทียบก็ได้ครับ analogy มันมีคำหนึ่ง simile หรือ analogy นะครับก็คือก็เปรียบกันนะครับเปรียบลองพูดดูครับมีสองอีกสองคำที่ไม่เข้าใจมี wise กับคน wise กับ wow ก็คือเหมือนกับมันเดียวกันแต่มันเขียนคนละอย่างเท่านั้นเองครับในขณะที่อะครับครับก็ consistent แปลว่าที่มีอยู่สำหรับชาวอเมริกันเนี่ยมีความคล้ายคลึงกับอังกฤษใช่ไหมครับคนอเมริกันก็เหมือนกับอเมริกาแบบไหนครับเหมือนแบบไหนครับมันเหมือนกับประเทศเดียวกันหรือเปล่าครับคือเอาง่ายๆนะก็คือเพื่อให้เห็นเนี่ยเหมือนประเทศเราแบ่งเป็นจังหวัดใช่ไหมครับแต่อเมริกาเขาไม่ได้แบ่งเป็นจังหวัดนะเขาแบ่งเป็นรัฐใช่ไหมครับมีทั้งหมด50รัฐแต่อังกฤษเนี่ยมันไม่ได้แบ่งเป็นรัฐอย่างนั้นก็คือโยมส่วนใหญ่เนี่ยจะถามผมว่าท่านอยู่รัฐไหนอังกฤษมันไม่มีรัฐนะไม่มีรัฐเลยคืออเมริกาเนี่ยมีรัฐเพราะว่าเราจะคุ้นเคยกับการปกครองแบบอเมริกาแล้วก็โยมก็จะถามว่าอ้าวท่านอยู่อังกฤษอยู่รัฐไหนเขาเข้าใจว่ามันน่าจะเหมือนอเมริกาจริงๆที่อังกฤษไม่มีรัฐมันก็จะเป็นอย่างเงี้ยครับคือประเทศทั้ง4ประเทศเนี่ยก็อาจจะเปรียบเหมือนกับรัฐของในประเทศอเมริกานะครับ For Americans the best analogy would be that the UK is like the USA whilst its four consistent countries are like state หมายความว่าสำหรับคนอเมริกันแล้วเนี่ยคือถ้าจะเปรียบเทียบให้เห็นภาพชัดเจนที่สุดก็อังกฤษเนี่ยเหมือนกับอเมริกาอย่างนี้ก็แล้วกันว่า4ประเทศที่พูดไปเนี่ยครับอะไรบ้างครับมีอังกฤษสกอตแลนด์เวลส์และนอร์ทเอนไอร์แลนด์เนี่ยเหมือนกับรัฐต่างๆของอเมริกาอันนี้คือเป็นคำอธิบายของเขานะเดี๋ยวว่าต่อไปครับอันนี้ท่านเข้าใจยังครับว่าคำว่า the United Kingdom นั้นมันคืออะไรมันมีกี่ประเทศครับ The United Kingdom คือตอนไปโอลิมปิกกี่ประเทศครับ4ประเทศครับ4ประเทศคือตอนไปโอลิมปิกครับเขาใช้คำว่า The UK หรือในพาสปอร์ตก็ใช้คำว่า The UK The UK citizen ก็คือเป็นคนสหราชอาณาจักรนะครับภาษาไทยคือสหราชอาณาจักรแต่ถ้าไปบอลโลกครับแยกกันเลยอิงแลนด์ก็อิงแลนด์ไปนะครับเวลส์ Wales เขาก็มีทีมบอลโลกของเขาสกอตแลนด์ก็มีทีมบอลโลกของเขานะแต่ตอนหลังเนี่ยรู้สึกมันให้หายไปสกอตแลนด์ไม่ได้ไปเข้าร่วมบอลโลกเลยอังกฤษเนี่ยยังเข้าอยู่นะเท่าที่ผมไม่ใช่คนดูบอล นะผมก็เลยไม่ค่อยได้ติดตามเท่าไหร่อันนี้เข้าใจนะครับคือผมอยากจะให้ท่านรู้ว่า United Kingdom มันคืออะไรเพื่อที่จะได้เข้าใจว่าอังกฤษมันอยู่ยังไงนะครับโอเค now we go to next slide ทีนี้ผมให้ดูแผนที่ครับ so now look at the map you can see the map of the United Kingdom which consists of England Scotland Wales and Northern Ireland นะครับท่านจะดูนะครับดูแผนที่เนี่ยอังกฤษเนี่ยเป็นประเทศที่ใหญ่ที่สุดในบรรดา4ประเทศเนี่ยเห็นไหมครับสีเขียวอ่อนเนี่ยครับอังกฤษทั้งหมดเลย
ผมอยู่ไหนครับผมอยู่เนี่ยครับอยู่ลอนดอนเนี่ยครับผมอยู่เนี่ยท่านวิรัตตอนนี้ท่านวิรัตอยู่ไหนอยู่เบอร์มิงแฮมหรืออยู่พลีมัตตอนนี้อยู่เซาท์ครับพลีมัตใช่ไหมอยู่ในพลีมัตครับเนี่ยท่านวิรัตกับท่านสมจิตอยู่พลีมัตนะครับพลีมัตอ่านออกเสียงว่าพลีมัตนะครับท่านดูเนี่ยจากลอนดอนมาพลีมัตเนี่ยมันไกลขนาดไหนครับโดยปกติถ้าเดินทางโดยรถยนต์ประมาณ5ชั่วโมงนะจากนี่มาเนี่ยครับจากพลีมัตมาที่ลอนดอนแล้วก็ใต้สุดแล้วครับเพนซานผมเคยไปครั้งหนึ่งเพนซานเนี่ยไป น่าจะครั้งเดียวหลายปีมาแล้วนะครับช่วงซัมเมอร์นี่แหละแล้วผมเคยอยู่ที่นี่ครับที่ Bristol ผมจบปริญญาอนุปริญญาเอกที่นี่ University of Bristol many years ago แล้วก็ท่านมหาดุลอยู่ตรงไหนครับมหาดุลอยู่เวลครับหลับไปยังยังครับตอนอยู่เวลครับฮะอ้าวเนี่ยสวันซีนะครับสวันซีเนี่ยท่านมหาดุลอยู่ตรงเนี้ยเมื่อก่อนวัดอยู่แถวนี้ครับวัดเก่าอยู่แถวนี้คือไปยากมากนะเนี่ยตอนนี้สวรรค์4อยู่ตรงนี้นะคือผมเอาแผนที่ให้ท่านดูจะได้ท่านจะได้รู้ว่าคำว่า the UK เนี่ยมันคืออะไรนะครับก็คือประกอบด้วยอังกฤษสกอตแลนด์เวลแล้วก็ Northern Ireland นะครับนี่คือประเทศอังกฤษเป็นเกาะใหญ่ครับมันเป็นเกาะที่ติดกันนะครับมีเวลมีสกอตแลนด์สกอตแลนด์นี่ก็ใหญ่เหมือนกันนะครับใหญ่นี่คือสกอตแลนด์นะทีนี้ท่านดูด้านซ้ายครับด้านซ้ายเนี่ยผมให้คำอธิบายว่า the UK England Scotland Wales and Northern Ireland Britain ทีนี้ถ้าเราพูดถึง Britain ก็คือเกาะบริเตนใหญ่นะครับหรือว่าบางทีเราก็ใช้คำว่า Great Britain เกาะบริเตนใหญ่ก็มีแค่เนี่ยครับ1 2 3ไม่รวมไอร์แลนด์เหนือนะครับไม่รวมไอร์แลนด์ถ้าเป็นบริเตนเฉยๆเนี่ยไม่รวมไอร์แลนด์นะคือไอร์แลนด์เขาก็จะบอกว่าเขาเป็น Irishนะครับไอริสแล้วที่นี่ไอร์แลนด์เนี่ยมันมีไอร์แลนด์เหนือกับไอร์แลนด์ใต้ไอร์แลนด์ใต้เนี่ยเป็นประเทศปกครองของเขาเองครับเขามีผมจำไม่ได้ว่าเป็นนายกหรือเป็นประธานาธิบดีนะไอร์แลนด์ใต้เนี่ยผมก็เคยไปอยู่ 2-3 ครั้งส่วนไอร์แลนด์เหนือเนี่ยครับอยู่กับอังกฤษนะมีก็เรียกว่ามี first minister นะ first minister ก็อันนี้ให้ดูนะครับโอเค we go to next slideอ้าวทีนี้ใครยังไม่ได้อ่านบ้างอ่ะนิมนต์ท่านมหาดุลอ่านประโยคนี้ครับใครจะหมดเวลายังเนี่ยสิบห้านาทีมีเวลาอยู่ The formation of United Kingdom there is a long and complicated history and follow the formation of the United States Kingdom but here are the highlights.เดี๋ยวผมอ่านให้ท่านฟังใหม่นะ The formation of the United Kingdom there is a long and complicated history นะครับคำว่า history เนี่ยไม่ถูกนะต้องออกเสียงว่า history มันไม่ได้ออกเสียงว่า history นะท่านอย่าไปเข้าใจผิดนะคือต้องออกเสียงว่า history นะครับ history there isเวลาเราออกเสียงแดเหมือนกันครับแดก็คือแลบเล่นออกมานิดนึงแด there is a long and complicated history that follows the formation of the United Kingdom but here are the highlights highlights ก็คืออะไรครับไฮไลท์ก็คือไฮไลท์ไฮไลท์คืออะไรครับไฮไลท์ก็ย่อตอบย่อมันพูดว่ายังไงดีไฮไลท์ก็คือไฮไลท์ก็คือมาร์กหรือเน้นมั้งครับตัวตัวเน้นนั่นแหละแต่จะพูดยังไงมันรู้เรื่องกันท่านเข้าใจความหมายนี้ไหมครับเข้าใจครับเข้าใจว่าไงครับเข้าใจว่ามีความสับสนทางประวัติศาสตร์ซึ่งเกี่ยวกับข้อมูลของสหราชอาณาจักรไม่ใช่ข้อมูลนะท่านอันนี้มัน formation นะไม่ใช่ information นะอันนั้นมัน information ไม่ใช่ครับ formation แปลว่าการสร้างการก่อตัวครับอ๋อครับหัวข้อนี้บอกว่า the formation of the United Kingdom การก่อตัวของสหราชอาณาจักรนะบอกว่าคือ
มันมีประวัติศาสตร์ที่ยาวนานแล้วก็ซับซ้อนก่อนที่จะมาก่อตั้งเป็นสาราชนาจักรเนี่ยทีเนี้ยเขาก็เลยว่าเนี่ยนะนี่คือไฮไลท์นะนี่คืออะไรจุดเด่นก็แล้วกันนะจุดเด่นทีนี้มาดูกันครับท่านอะไรนะยังไม่ได้อ่านท่านสุภสินท่านสุภสินนิมนต์อ่านครับอ่านประโยคแรกครับประโยค C.925 the kingdom of England established by the unification of Anglo-Saxon tribes across modern day England คือท่านเข้าใจคำว่า4ไหมครับ4จุดเนี่ยท่านเข้าใจไหมครับไม่เข้าใจ4จุดเนี่ยก็คือราวๆครับราวๆราวๆนะครับคริสตศตวรรษนะที่925นะครับลองไปดูในดิกก็ได้ครับมันจะมีคำว่านะครับ AD นะครับ BC CE นะครับเนี่ย C นะครับC ตัวนี้มันมาจากคำว่าenact มาจากคำนี้ครับมาจากคำว่า next นะครับ circle C ตัวนี้มันย่อมาจากคำว่า circle หมายถึงว่านะครับ approximately นะครับ approximately นะครับ approximately นะครับแปลว่า approximately ก็คือคร่าวๆประมาณราวๆนะครับในนี้บอกว่ายังไงครับ The Kingdom of England established by the unification of Anglo-Saxon tribes across modern-day England อันนี้เป็นเผ่าดั้งเดิมนะครับเป็นเผ่าดั้งเดิมที่มาตั้งประเทศอังกฤษท่านอาจจะเคยได้ยินใช่ไหม Anglo-Thai Foundation เคยได้ยินใช่ไหมครับนั่นคือชื่อเก่านะครับคือชื่อเก่าพวกเผ่าแองโกลนะครับแองโกลแซกซอนนี่แหละถ้าคนไหนเรียนมานักการเรียนอังกฤษนี่ก็จะเคยคุ้นเคยกับคำนี้นะครับแล้วก็ท่านวิเชษท่านหมาวิเชษครับอ่านประโยคต่อไปครับ1536 Kingdom of England and Wales built and annexed by King Henry Which King Henry the Eighth, which effectively made England and Wales the same country, governed by the same laws. เข้าใจไหมครับครับก็เข้าใจว่าในปี1536เนี่ยกษัตริย์England แล้วก็เวลส์เนี่ยถูกรวมกันโดยคิงเฮนรี่นะครับได้ทำให้อิงแลนด์และเวลเฮนรี่ที่เท่าไหร่10กว่าเอ้านี่5คิงเลดเฮนรี่ที่8เฮนรี่ที่8ครับได้ตากฎหมายอะไรทำให้เวลและอังกฤษเป็นประเทศเดียวกันแล้วก็ถูกปกครองโดยกฎหมายอันเดียวกันครับโอเคครับแสดงว่าเข้าใจนะครับbuild ในที่นี้นะไม่ได้แปลว่าบินนะครับไม่ได้ว่าบินน้ำบินไฟนะ build นี่ก็คือพระราชบัญญัติพระราชบัญญัติหรือว่าตรากฎหมายครับก็ใช้ว่า build นะครับ a bill enacted by King Henry VIII which effectively made England and Wales the same country governed by the same laws คือปกครองด้วยกฎหมายอันเดียวกันครับนี่คือตั้งแต่ปี1536นะครับคือพระเจ้าเฮนรี่รวมประเทศ2ประเทศนี้เข้าด้วยกันนะทีนี้ดูประโยคต่อไปครับเดี๋ยวผมดูเวลาก่อนเหลืออีก7นาทีนะคงจะจบวันนี้คงจะได้แค่ตรงนี้แหละใครที่ยังไม่ได้อ่านท่านมาสมจิตอ้าวครับเนี่ยครับนี่ๆๆ177 Kingdom of Great Britain the Kingdom of England whichinclude Wales, joined with the Kingdom of Scotland to form the Kingdom of Great Britain.
เข้าใจไหมเข้าใจว่าในปี1707เนี่ยก็ได้รวมสกอตแลนด์เข้าไปด้วยครับครับคือเมื่อก่อนเป็น Kingdom of England and Wales ใช่ไหมครับ1536เนี่ยเป็น The Kingdom of England and Wales and then in 1707เป็น Kingdom of Great Britain เพราะอะไรครับเพราะรวมสกอตแลนด์เข้าไปด้วยเมื่อก่อนสกอตแลนด์ก็อาจจะเหมือนเชียงใหม่เราเนี่ยแหละครับเพราะว่าก็ถือว่าเป็นประเทศสหราชแต่ตอนหลังก็รวมเป็นราชอาณาจักรสยามนี่เป็นต้นนะนี่คือเปรียบเทียบไม่เห็นก็คือมันคล้ายๆประวัติศาสตร์คล้ายๆกันนะก็จากเป็น Kingdom of England Wales เป็น Kingdom of Great Britain นะครับเนี่ยเพราะว่าอะไรครับเพราะว่ารวมเนี่ยตอนนี้รวมเวลแล้วนะเนี่ยรวมเวล The Kingdom of England which includes Wales joined with the Kingdom of Scotland to formThe Kingdom of Great Britain นะครับคือรวมเชียงใหม่รวมสุโขทัยมาเป็นอะไรครับมาเป็นกรุงเทพอย่างเงี้ยนี่ก็คือพูดให้เห็นภาพชัดๆนะอ้าวท่านต่อไปครับมีใครอีกไหมเนี่ยเดี๋ยวท่านมหาพระดลเนี่ยท่านเพิ่งเข้ามาสังเกตการณ์วันนี้นิมนต์เลยอ่านพออ่านได้ไหม1808ครับ in English 1801 United Kingdom of Great Britain and Ireland Ireland joins the union and once again the name change เข้าใจไหมครับครับในปี1801 United Kingdom ของ Great Britain and Ireland นะครับได้จอยรวมเป็น union กลุ่มแล้วครับแล้วก็อีกครั้งหนึ่งที่ได้เปลี่ยนชื่อครับคืออันนี้คือหัวข้อหลักนะครับ so in 1801 United Kingdom of Great Britain and Ireland ตอนนี้เปลี่ยนชื่อครับก็คือเกือบ100ปีอ่ะถึงมาเปลี่ยนชื่อเป็น Great Britain and Ireland เพราะว่าอะไรครับเพราะว่าไอร์แลนด์ได้มารวมเป็นสหภาพ Union เป็นว่าสหภาพ and once again the name changes ก็คือตอนเนี้ยก็เปลี่ยนชื่อทีแรกก็เป็น Great Britain แต่นี่ก็เพิ่มเติมไอแลนด์เข้ามานะครับนะท่านต่อไปครับเดี๋ยวเวลาอีกนิดหน่อยท่านมหาบุญครับอาจารย์1922เห็นไหมครับเห็นครับผมเห็นไหมตรงนี้เห็นไหมเห็นครับผมIn 1922 United Kingdom of Great Britain and Northern Islands, the Republic of Ireland, Southern Island, withdrew from the Union. Union, leaving just the northern country of Ireland. I can see that one. This is the UK. UK. The rename to this day. ผมถามท่านก่อนว่าอ่านจบแล้วเนี่ยเข้าใจไหมครับก็เดี๋ยวนะก็คือลักษณะประเทศอังกฤษในปี1922ก็คือรวมประเทศเนเธอร์ไอแลนด์นะครับแล้วก็เป็นลักษณะริพับลิกเดี๋ยวผมสรุปให้ดีกว่านะคือ ไม่เป็นไรครับอย่างน้อยพยายามนะพยายามก็ยังดีนะอันนี้มันไม่ได้ยุ่งไม่ได้สลับซับซ้อนประโยคไม่สลับซับซ้อน1922 United Kingdom of Great Britain and Northern Ireland the Republic of Ireland or Ide or Southern Ireland withdraws from the Union leaving just the northern countries of Ireland this is the UK that remains to this day คือไม่นานนะครับปี1922นี้ไม่นานเลยนะครับปีนี้2020ใช่ไหมครับกี่ปีครับกี่ปีครับ8ปี
18ปีที่ยังไงปี2020 98ปีครับไม่ใช่18ปี98ลองบวกลบคูณหารใหม่ดูสิปีนี้2020เนี่ยลบ1922 98ปี98ปีครับ98ปีเนี่ยไม่นานเลยนะเท่ากับอายุคนคนใดคนหนึ่งพอดีเลยคือปี1922คริสต์ศักราช1922เนี่ยครับจากเดิมนะมันนานเหมือนกันนะประมาณ200กว่าปีอ่ะกว่าที่จะมาแก้ไขตรงนี้ได้นะคือเมื่อก่อนเนี่ยครับไอร์แลนด์ก็อยู่ด้วยกันกับอังกฤษนี่แหละแต่ตอนหลังก็เรื่องศาสนาเนี่ยมาทำให้แตกแยกกันนะอันนี้คือเล่าประวัติศาสตร์ให้ฟังนิดนึงตอนนั้นตอนที่ผมเป็นเด็กเนี่ยผมเคยได้ยินอยู่บ่อยๆก็คือมีการวางระเบิดอังกฤษเนี่ยถูกวางระเบิดบ่อยมากครับก็เลยมีการติดตั้งกล้อง CCTV ก็แก้ไขปัญหานี้ได้คือทะเลาะกันระหว่างอังกฤษกับไอร์แลนด์ใต้เนี่ยนะทะเลาะกันมีการลอบวางระเบิดอะไรกันต่างๆเนี่ยคือสรุปให้ฟังกันแล้วกันว่าตอนนี้เรามีเวลานิดเดียวนะครับคือปี1922นะเป็นการรวมก็จริงๆไม่ใช่เป็นการรวมครับก็คือไอร์แลนด์ใต้นี่แยกตัวออกไปนะครับก็เป็นประเทศใหม่เป็น The Republic of Ireland นะครับคือลักษณะนิสัยใจคอนะครับก็ไม่ค่อยต่างแตกต่างกันเท่าไหร่แล้วก็ไม่ไกลจากกันมากไม่ไกลจากอังกฤษมากก็คือขับรถก็ขับเลนซ้ายเหมือนกันกับทางอังกฤษนะครับก็คือพวงมาลัยขวาขับเลนซ้ายเหมือนกันคือปี1922เนี่ยครับ98ปีมาแล้วไอร์แลนด์นะครับสาธารณรัฐไอร์แลนด์ได้ถอนตัวออกจากยูเนี่ยนเมื่อก่อนเนี่ยปี1801เนี่ยเป็นยูเนี่ยนนะครับเป็นสหภาพเสร็จแล้วเนี่ยไอร์แลนด์ใต้เนี่ยถอนตัวออกไปเพราะถอนตัวออกไปก็ไอร์แลนด์เหนือเนี่ยโหวตขออยู่กับอังกฤษทีเนี้ยตอนนี้ไอร์แลนด์เหนือก็ยังถือว่าเป็นอยู่ในการปกครองที่อยู่ในสหราชอาณาจักรแล้วก็ this is the UK that remains to this day นี่ก็คือปัจจุบันมันเป็นอย่างนี้เพราะฉะนั้นเวลาในพาสปอร์ตเนี่ยครับก็จะเป็น the United Kingdom of Great Britain and Northern Ireland ต้องบอกว่า Northern Ireland เพราะว่าไอร์แลนด์ใต้เนี่ยเขาไม่ได้มารวมกับเรานะครับอ่ะก็วันนี้คงจะพอแค่นี้นะเดี๋ยวก่อนจบผมเดี๋ยวผมดูก่อนว่าผมมีทิปอะไรให้ไหมเดี๋ยวให้ทิปนิดนึงจริงๆผมว่าจะตัวนี้ครับแต่ทีนี้พอดีมันจะพูดถึงเรื่องเดี๋ยวพูดถึงเรื่องทิปนิดหนึ่งครับก่อนจะจบนะก็ไม่เป็นไรเกินเวลานิดหนึ่งต้อง stop share ก่อนเดี๋ยวขึ้นทำไมไม่ขึ้นเดี๋ยวขออภัยนะครับRight, before I finish my lesson for today, I would like to give you some tips for better speaking. นะครับอันนี้คือเป็นทิปหรือเป็นของแถมให้ก็คือฝากท่านนะครับเอาไปพิจารณา There are three tips for better English speaking. Tip number one, clarity.When you speak English, you just speak clearly, but not snapping. Okay, clearly, but not snapping. Snapping คือยังไงครับคือพูดกระแทก Snapping ก็คือพูดกระแทกจริงๆเนี่ยมันก็เป็นนิสัยส่วนตัวของคนนะอย่างเช่นนายกรัฐมนตรีอังกฤษเนี่ยแกก็จะมีเสียงเป็น snapping นะครับเป็น snapping คือพูดกระแทกถ้าท่านไหนเคยฟังนายกรัฐมนตรีอังกฤษพูดเนี่ยก็จะเข้าใจว่า snapping คืออะไรคือพูดกระแทกครับพูดกระแทกเสียงพูดง่ายๆ snapping เพราะฉะนั้นทิปแรกก็คือว่า clarity ก็คือพูดให้มันชัดๆ speak clearly but not snapping and then tip number two pace or speed คือระยะพูดเนี่ยครับ speed pace ระยะพูด don't speak too quickly nor too fast คือตอนฝึกใหม่ๆเนี่ยเราต้องพยายามฝึกพูดให้มันพอดีไม่ต้องพูดเร็วมากไม่ต้องพูดช้ามากจนเกินไปคือพูดให้มันพอดีอย่างผมเนี่ยพยายามพูดให้มันช้าๆชัดๆนะ
ถ้าเป็นลักษณะว่าพูดบรรยายทั่วไปบางทีผมอาจจะพูดเร็วนะครับแต่ตอนหลังผมก็ปรับให้มันอยู่พอดีไม่ต้องเร็วจนเกินไปนะถ้าเร็วเกินไปเนี่ยมันก็ฟังขาดก็มีบางทีเราออกเสียงไม่ชัดก็มีเพราะฉะนั้น pace or speed นี่ก็คือ important so don't speak too quickly nor too fast and then tip number 3 volume คือการปรับเสียงของเราเนี่ยครับเวลาท่านพูดเนี่ยท่านต้องพูดให้มันให้ได้ยินนะคือบางคนก็พูดเบามากพอพูดเบามากเนี่ยคู่สนทนาเราก็ไม่ได้ยินเสียงเพราะฉะนั้น when you speak English you should speak loud enough with good volume not too quietly if you speak quietly and then your friends can't understand what you are talking about นะก็อันนี้ฝากเป็นการบ้านนะครับคือถ้าท่านอยากจะพูดภาษาอังกฤษให้มันดีขึ้นพยายามพูดให้มันชัดเจนนะครับพูดให้ชัดเจนออกเสียงมาเลยชัดเจนผิดถูกก็ไม่เป็นไรเดี๋ยวถ้าเจ้าของภาษาเขาฟังเขาจะแก้ให้ครับเขาแก้ให้ไม่ต้องห่วงเลยนะแล้วก็ pace or speed ก็เหมือนกันเวลาพูดก็อย่าพูดเร็วจนเกินไปก็คือพูดให้มันพอดีนะครับน้ำเสียงให้มันจังหวะพอดีไม่เร็วไม่ช้าจนเกินไปแล้วก็ volume อันนี้เป็นน้ำเสียงของเราคือท่านเคยได้ยินคำว่า volume ก็คือถ้ามันเปิดดังไปนะครับมันก็ฟังไม่เพราะเหมือนกันนะครับถ้าเราพูดดังไปมันก็คล้ายๆกับว่าเราโกรธเราโมโหหรือเปล่าถ้าพูดเบาไปคู่สนทนาเราก็ไม่ได้ยินนะเพราะฉะนั้นวันนี้ผมก็คงจบการชั่วโมงนี้ไว้ที่เพียงเท่านี้นะครับเดี๋ยวพวกเราก็จะได้ไหว้พระนะเพราะว่าเกินเวลามา5นาทีนะท่านจะได้พัก Right so let's me finish my lesson for today and I hope you have learned a lot from today's lesson and in factI still have more to say, but we don't have enough time. I will try to cover, and next time I will try to talk about accent, different British accent. นะครับ ครั้งหน้าเนี่ยผมจะพูดถึงเรื่อง British accent นะครับเพราะว่าตอนที่ผมมาอยู่นี่ใหม่ๆเนี่ยผมฟังคนอังกฤษไม่รู้เรื่องนะขนาดเรียนภาษาอังกฤษมาตั้งนานเพราะว่าแต่ละที่มันพูดไม่เหมือนกันนะเอาละครับวันนี้ก็คงจบการเรียนแต่เพียงเท่านี้นะนิมนต์ทุกรูปนะครับไหว้พระพร้อมกันนะครับก็เดี๋ยวผมจะปิดเสียงนะเดี๋ยวปิดเสียงจะได้ไม่ตีกันนะท่านไหนที่ยังไม่ปิดเสียงบ้างนะโอเคนะครับนิมนต์ไหว้พระพร้อมกันครับอรหังสัมมาสัมพุทโธภะคะวาพุทธังภะคะวันตังอภิวาเทมิสวาคาโตภะคะวะตาธัมโมธัมมังนามัสสามิสุปฏิปันโนภะคะวะโตสาวกสังโฆสังฆังนามามิเอาละครับโชคดีทุกรูปครับเจอกันใหม่ครับ Thank you so much ครับอาจารย์ Thank you so much ครับOkay, see you later. นะครับ แม้ they see you later เดี๋ยวผมจะพูดถึงว่ามันใช่ยังไงนะ see you later or see you soon นี่ก็ได้ครับไม่ต้องใช้คำว่า goodbye ครับ goodbye ตอนนี้เขาไม่ค่อยใช้แล้วนะก็คือ see you later if you know for sure that you can meet that person in the near future นะนี่ถามให้นิดนึงคือตอนเนี้ย goodbye ต่างๆเนี่ยมันไม่ค่อยได้ใช้กันแล้วอย่างมากก็ bye นะครับหรือถ้าเรารู้ว่าเราจะเจอกันแน่ในครั้งต่อไปก็ see you later or see you soon อย่างเงี้ยครับ see you soon see you later ท่านจำมาไปใช้เลยนะ goodbye ไม่ต้องใช้แล้วตอนนี้นะไม่ต้องใช้ see you later อ้าวมหานิติสารยังอยู่ไหมครับอยู่ครับผมถามฝรั่งให้แล้วนะไอ้ที่ครับผมมาตบมือเราอ่ะผมถามแล้วครับคือมันไม่มีเสียงโดยเฉพาะแต่ใช้คำว่า slap ครับผมถามฝรั่งเองก็งงนะทีแรกนะบอกคิดเหมือนกันทีนี้ก็เลยถามคนที่เขารู้ก็บอกว่าใช้คำว่า slap ครับเดี๋ยวเอามือมาตีตบยุงอะไรต่างแล้วมันออกเสียงว่าเพี้ยเนี่ยครับ slap โอเคนะครับครับขอบคุณครับครับ see you next time